హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కిల్లర్ ఛానల్. ఫ్రెండ్స్, ఎవరైనా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఎవరైనా మీ డాగ్స్ కానీ మీ పెట్స్ కానీ అమ్మాలనుకుంటే మా ఛానల్ త్రూ మా ఛానల్ వాట్సాప్ నెంబర్కి మెసేజ్ పెట్టండి. ఫ్రెండ్స్, ఇవాళ మీకోసం టాప్ క్వాలిటీ బీగల్ ఫీమేల్ అడల్ట్ డాగ్ తీసుకురావడం జరిగింది. ఇది విశాఖపట్నం దగ్గర డిస్మాంట్ పార్క్ దగ్గర అవైలబిలిటీలో ఉంది. అండ్ దీని ఓనర్ ఏం చెప్పారంటే, వీలైతే ట్రాన్స్పోర్టేషన్ ఫెసిలిటీ అయితే ప్రొవైడ్ చేయలేమని చెప్పడం జరిగింది. మీకు ఎవరికైనా నచ్చితే మీరే వెళ్ళి సెలవు పికప్ చేసుకోవాలని చెప్పారు ఫ్రెండ్స్. అండ్ దీనికి వ్యాక్సినేషన్స్ అండ్ డివార్మింగ్ అన్నీ అప్ టు డేట్ ఉన్నాయని కూడా చెప్పారు. అండ్ ఇది వెరీ ఫ్రెండ్లీ డాగ్. అండ్ దీనికి అన్ని బేసిక్ కమాండ్స్ నేర్పించామని కూడా చెప్పడం జరిగింది. అండ్ దీని ఏజ్ వచ్చేసరికి 22 months అని చెప్పడం జరిగింది ఫ్రెండ్స్. అండ్ ఇది ఫీమేల్ అడల్ట్ డాగ్. అండ్ ఈ ఫీమేల్ అడల్ట్ డాగ్కి 18,000 రూపీస్ డిమాండ్ చేస్తున్నారు. అండ్ రేట్లో స్లైట్గా నెగోషియబుల్ ఉందని కూడా చెప్పడం జరిగింది ఫ్రెండ్స్. మీరు చూడొచ్చు పప్పి ఎంత యాక్టివ్గా, ఎంత హెల్తీగా, ఎంత క్యూట్గా ఉందో కింద వీడియోలో. మీకు ఎవరికైనా నచ్చితే టైటిల్లో కాంటాక్ట్ నెంబర్ ఇస్తాను, కాంటాక్ట్ అవ్వండి, మాట్లాడండి, తీసుకోండి ఫ్రెండ్స్. అలాగే ఒక్కసారి డీల్ సెట్ అయిన తర్వాత అన్ని డీటెయిల్స్ బాగా చెక్ చేసిన తర్వాతనే మనీ పంపాలని కోరుకుంటున్నాం ఫ్రెండ్స్. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్.